పల్లకి పల్లకి ఇది పల్లకిరా పల్లకిరా దొరలెక్కే జోరు పల్లకిరా దొరసాను లెక్కే పల్లకిరా ఓహం ఓహం హోం హొయ్యా హొయ్యా ఓహం ఓహం హోం హొయ్యా. హ్మ్. ఇలాంటి పల్లకి పాటలు, ఇంకా బతుకమ్మ పాటలు, ఊయల పాటలు, కోలాటం పాటలు ఇట్లా వివిధ రకాల ఇంకా నాట్లలో వేసే నాటు పాటలు, అవును. కోలాటం కాకుండా నాట్లలో కలుపు పాటలు, ఇలా ప్రతి దాంట్లో పాట అనేది మేళవింపుగా ఉంటుందండి పల్లెల్లో. హ్మ్. శ్రమైక జీవనంలో పాట అనేది పెనవేసుకుపోతుంది. వారితో పాటు శ్రమతో పాటు ఖచ్చితంగా పాట ఉంటుంది. హ్మ్. శ్రమ ఎక్కడుంటే పాట అక్కడ ఉంటుంది. పాట ఎక్కడుంటది శ్రమ అక్కడ ఉంటుంది. ఓహ్! కాబట్టి అది ఎక్కువగా కనిపించేది పల్లెల్లోనే కాబట్టి, హ్మ్. ఆ పల్లె జీవనంలో ఈ పాట పాడుకుంటూ పనిచేస్తే ఆ హ్మ్. పనితనం కూడా మర్చిపోతారు. అందుకే మీరెక్కడ చూడండి ఏ ప్రాంతంకెళ్ళినా పల్లెల్లోనే పాట ఎక్కువగా ఉంటుంది అవును. పట్టణాల కంటే కూడా. హ్మ్. పట్టణాల్లో కూడా పాటుంటుంది. అదో రకమైన పాట. హ్మ్. పల్లె పాట. ఇది మృదువుగా ఉంటుంది, హ్మ్. లాలిత్యంగా ఉంటుంది, అనుబంధంగా ఉంటుంది. అందరిని కలుపుకోవే విధంగా ఉంటుంది ఈ అవును. పల్లె పాట అనేది. మనసులు ఏ విధంగా స్వచ్ఛంగుంటాయి, అంత అవును. స్వచ్ఛంగా ఆ జానపదాలు గూడా ఉంటూ అంటే ఉంటాయి. పల్లె పాటకు సంగీతము, లయ, శృతి, గానం అవసరం వీటితో లేదండి. సంబంధం లేదు. సంబంధం లేదు. దాని మధ్యలో ఉన్నటువంటి అనుబంధం ఒకటి చాలు. హ్మ్. అనుబంధం ఉంటే చాలు. హ్మ్. అనుబంధంతోనొచ్చే పాటనే పల్లె పాట. కోడి బాయల చమ్మది కోడి పుండు బాయల చమ్మది